이제 도망가야지, 코끼리야. 나한테 또 속았지? 고마워. 나를 풀어줘서. 산토끼는 승리감에 도취되어 껑충껑충 뛰었다. 코끼리는 분을 못 이겨 코로 잿더미 옆에 서 있던 나무의 뿌리를 뽑아버렸다. 뿌리 잃은 나무가 우지끈 소리와 함께 쓰러지자 나무 밑에 쌓여있던 재가 사방으로 뿌옇게 날아올랐다. 동물들이 쿨럭쿨럭 기침을 하고 눈물을 닦아내는 동안 산토끼는 동물들을 비웃으며 멀리 멀리 도망쳤다. 안녕하세요. 달고나입니다. 오늘은 아프리카 민담 얄미운 토끼를 경기도 연천의 전곡리 선사유적지를 산책하며 읽어보려고 합니다. 전곡리 선사유적지는 세계적으로 유명한 주먹토끼가 발굴된 곳입니다. 구석기 유적지로 정확한 연대는 알 수 없으나 30만 년 전에서 4만 년 전까지 다양한 의견이 있습니다. 아프리카에만 고인류가 있었다는 학설을 뒤집는 결과를 준 충격적인 발견이기도 했습니다. 오늘 읽어본 아프리카 민담 얄미운 토끼에는 역시 거북이와 토끼가 등장하는데요. 어떤 이유인지는 잘 모르겠지만 동물들이 처음에 거북이를 배척합니다. 토끼는 약삭빠른 얄미운 존재로 나오고요. 인간에게 이들을 투사해보면 느리지만 성실한 거북이와 같은 인간을 칭찬하는 듯하고요. 자기 이익만 챙기는 이기적인 인간을 질타하는 듯 보입니다. 그래도 자기 살 길 찾는 토끼와 같은 인간은 어떻게든 살아나네요. 그러면 선사유적지를 둘러보시며 오늘 민담 들어보실까요? 옛날 아프리카에 오랜 기간 비가 오지 않은 시기가 있었다. 동물들이 모두 마실 물을 찾아 헤맸지만 어디에도 물은 없었다. 기다리다 지친 동물들은 하늘을 바라보며 달디단 소나기 한 줄기가 쏟아져 내리기만을 기다리고 있었다. 결국 누군가가 더 이상 비가 오는 것을 기다릴 수 없으니 우물을 파자고 말했다. 모두들 달려들어 열심히 우물을 팠다. 온몸이 흙투성이가 되는 것도 아랑곳하지 않고 온 힘을 다해 땅을 팠다. 그 자리에는 숲속의 동물이란 동물은 모두 모여 있었다. 단 한 마리의 동물을 제외하고 말이다. 우물 파기에 참여하지 않은 동물은 약삭빠르고 항상 다른 동물을 골탕 먹이기 좋아하는 산토끼였다. 산토끼는 일을 하는 것이 싫었다. 내 발톱이 더러워지는 것은 생각만 해도 싫어. 산토끼는 일을 하는 동물들을 보고 코웃음을 쳤다. 모두들 모여 우물을 잘 파고 있네. 나는 기다렸다가 물을 마시기만 하면 돼. 현명한 생각이지. 산토끼는 한껏 기지개를 켠 다음에 그늘에 누워 다른 동물들이 땀을 흘리며 일하는 모습을 구경했다. 동물들이 열심히 일한 덕분에 구멍은 점점 크고 깊어졌다. 하지만 아무리 구멍이 깊어져도 물은 나오지 않았다. 바로 그때 아주 보잘것없어 보이는 거북 한 마리가 느릿느릿 동물들에게 다가와 도와주겠다고 말했다. 동물들은 거북이 우스웠지만 너무나 지친 나머지 거북이 하는 양을 보고만 있었다. 그런데 뜻밖에도 거북이 조심스럽게 흙을 파헤치자 곧 바닥에 물이 고이기 시작했다. 하지만 동물들은 거북이의 힘으로 우물에 물이 고이기 시작했다는 것을 인정하고 싶지 않았다. 저 보잘것없는 거북이 우리 물을 더럽히고 있어. 동물들은 거북을 비난하며 구덩이 안으로 달려들어가 불쌍한 거북을 밖으로 집어던졌다. 동물들은 이제 조만간 물이 콸콸콸 쏟아져 나오리라고 기대하면서 구덩이를 파고 또 팠다. 하지만 이상하게도 물은 더 이상 나오지 않았다. 저 멀리 팽개쳐진 거북이 느릿느릿 돌아와 다시 구덩이를 파기 시작했다. 그러자 놀랍게도
다시 물이 샘솟기 시작했다. 동물들이 그 모습을 보고 또 얼른 거북을 구덩이 밖으로 집어던졌다. 물은 또다시 말라 들어갔다. 결국 동물들은 거북이 함께 구덩이를 파도록 허락했다. 거북이 구덩이를 조금씩 파내려가자 신기하게도 물이 구덩이에 차올랐다. 오래지 않아 구덩이에는 차고 깨끗한 물이 가득 고였다. 동물들은 맑고 시원한 물을 양껏 마시며 거북이의 공을 치하했다. 하지만 동물들은 산토끼가 물을 마시는 것을 허락하지 않았다. 모두들 땀을 흘리며 흙에 파묻혀 일을 하는 동안 산토끼는 시원한 그늘에 누워 빈둥거리고 있었기 때문이다. 동물들은 산토끼에게 물을 마실 자격이 없다고 딱 잘라 말했다. 하지만 밤이 되어 동물들이 모두 집으로 돌아가자 산토끼는 몰래 우물가에 와서 시원한 물을 양껏 마시며 우물을 더럽혀 놓았다. 다음 날 우물이 더럽혀진 것을 본 동물들은 무척 화가 났다. 동물들은 누가 이런 짓을 했는지 알아보기 위해 영양에게 우물을 지키라고 했다. 그날 밤 산토끼가 또다시 우물가에 내려왔다. 영양은 날카로운 뿔을 들이대며 산토끼가 물을 마시지 못하도록 막았다. 산토끼는 영양에게 다정한 척 굴며 벌집에서 훔쳐온 꿀을 조금 내밀었다. 꿀을 본 영양은 안색이 확 바뀌며 개걸스럽게 꿀을 먹어치웠다. 영양이 꿀에 정신이 팔려있는 사이에 산토끼는 우물로 다가가 물을 배불리 마신 후 또 우물을 더럽혀 놓고 도망갔다. 다음 날 저녁에는 듬직한 코끼리가 우물을 지키기로 했다. 그날 밤에도 약삭 빠른 산토끼는 우물가에 나타나 꿀이 뚝뚝 떨어지는 커다란 벌집을 코끼리에게 건네주었다. 코끼리 역시 단 꿀을 받아들고는 그것을 먹는데 온 정신이 팔렸다. 코끼리가 벌집에 달디단 꿀을 빨아먹는 동안 토끼는 코끼리의 짧은 꼬리를 옆에 있는 아름드리 나무에 딱 붙여버렸다. 벌꿀을 맛있게 먹고 난 코끼리는 산토끼를 찾았다. 산토끼는 이미 우물 안에서 헤엄쳐 다니고 있었다. 코끼리는 산토끼를 잡으려고 했지만 꼬리가 나무에 단단히 묶여 있었다. 코끼리가 나무에서 꼬리를 떼기 위해서 애를 쓰는 동안 토끼는 우물 안의 물을 양껏 마시고 수영을 해서 우물을 잔뜩 더럽혀 놓은 다음 총총 사라졌다. 잘 자, 코끼리야. 다음 날 거북이 동물들에게 말했다. 자, 이제 코끼리마저 이 약삭빠른 토끼에게 당했어. 산토끼는 자기가 무척 영리하다고 생각하고 있겠지? 오늘 밤에는 내가 우물을 지켜볼게. 예전에 꼬마들이 쓴맛 나는 나무 껍질을 씹어서 끈적끈적하게 만드는 것을 본 적이 있는데 말이야. 아이들은 그걸 나무줄기에 붙여서 새를 잡고 있었어. 아주 그만이더군. 모두들 함께 그 끈적끈적한 것을 만들자. 자, 될 수 있는 대로 그 쓴 껍질을 많이 씹어 모았으면 좋겠어. 그리고 그걸 내 등에 붙여놓도록 해. 동물들은 거북의 말대로 나무 껍질을 씹어 거북 등에 붙였다. 모든 준비가 끝나자 거북은 우물가로 가서 바위 사이에 앉았다. 저녁이 되어 또다시 산토끼가 모습을 드러냈다. 산토끼는 금세 바위 사이에 앉아있는 거북을 알아보았다. 너는 내가 너를 못 알아볼 만큼 멍청한 줄 알았니? 산토끼는 거북을 비웃으며 거북의 등을 힘껏 밟았다. 하지만 거북의 등에는 끈적끈적한 것이 잔뜩 묻어 있었다. 산토끼의 발은 끈적한 풀에 푹 빠져 움직일 수가 없었다. 도와줘! 산토끼가 애타게 도움을 청했지만 거북은 가만히 있기만 했다. 화가 난 산토끼가 다른 쪽 발을
거북의 등에 올려놓자마자 그 발마저도 빠져버렸다. 산토끼는 이제 거북의 등에 두 발이 묶인 채 꼼짝도 할 수 없었다. 거북은 산토끼를 사로잡아 아주 자랑스럽게 끌고 갔다. 동물들은 회의를 열어 산토끼를 죽이기로 결정했다. 여러 동물이 마시는 우물을 더럽혔으니 그 죄는 죽어 마땅했다. 결국 산토끼를 바위에 내던져 죽이자는데 의견이 모였다. 동물들이 막 산토끼를 바위에 집어던지려고 하는데 산토끼가 외쳤다. 그런 방법으로 나를 죽일 수 있을까? 나를 죽이려면 저 나무 밑에 있는 잿더미에 던지는 것이 나을걸? 잿더미에 던지면 잿더미에 파묻혀 숨이 막혀 죽을 테니까. 하지만 너희들은 내 말을 믿지 않겠지? 그래. 그렇다면 나를 바위에 던져버려. 그러면 나는 바위 위에 사뿐히 내려앉았다가 여유있게 도망갈 테니까 말이야. 토끼는 껄껄껄 웃었다. 어리석은 동물들은 아차, 큰일 날 뻔했구나 라고 생각하면서 산토끼를 잿더미에 내던졌다. 동물들은 손을 툭툭 털면서 골칫거리였던 산토끼가 잿더미 속에서 숨이 막혀 죽는 것을 상상했다. 하지만 산토끼는 잿더미 속에서 반대편으로 구멍을 파 나가고 있었다. 뒤늦게 산토끼가 죽지 않았다는 것을 알아차린 동물들은 우르르 잿더미로 달려갔다. 화가 난 코끼리가 코로 힘껏 빨아들이자 잿더미 속에서 구멍을 파던 산토끼의 발 하나가 코끼리의 코 속으로 쏙 들어갔다. 너는 나를 절대 잡을 수 없어. 산토끼가 소리쳤다. 지금 날 잡았다고 착각하고 있겠지? 하지만 네가 잡고 있는 것은 나무뿌리야. 이 소리를 들은 코끼리는 얼른 코 속에 들어있는 산토끼의 다리를 뿜어내고 다른 것을 움켜잡았다. 그런데 이번에 코끼리가 움켜잡은 것이야말로 나무뿌리였다. 이제 도망가야지, 코끼리야. 나한테 또 속았지? 고마워. 나를 풀어줘서. 산토끼는 승리감에 도취되어 껑충껑충 뛰었다. 코끼리는 분을 못 이겨 코로 잿더미 옆에 서 있던 나무의 뿌리를 뽑아버렸다. 뿌리 잃은 나무가 우지끈 소리와 함께 쓰러지자 나무 밑에 쌓여있던 재가 사방으로 뿌옇게 날아올랐다. 동물들이 쿨럭쿨럭 기침을 하고 눈물을 닦아내는 동안 산토끼는 동물들을 비웃으며 멀리 멀리